จ๊า วันนี้เฮาจะมาเยียะข้าวมันไก่เจ้า สูตรข้าวเหลืองอ่อนๆ เจ้า เยียะง่ายๆ เลยเจ้า นี่เจ้า เสร็จแล้วประมาณนี้เลยเจ้า เดี๋ยวเฮาไปดูวิธีทำแล้วก็ส่วนผสมกั๋นเจ้า ส่วนผสมของเจ้าของเฮามีบ่นักเจ้า มีไก่เจ้า เฮาใจ๊เป๋นอกไก่เจ้า แล้วก็มีขิงซอย หางข้าวป้อมตุ๊บ แล้วก็จะไคร้ซอยเจ้า ขิง แล้วก็มีหยังก่อ ขมิ้นแหหน้อยเจ้า เปื้อทำหื้อข้าวของเฮามันเหลืองเจ้า ต้มน้ำเลยเจ้า น้ำเริ่มเดือดก็ใส่ขมิ้น ใส่ขิงซอยเจ้า ใส่หางข้าวป้อมลงไปเจ้า แล้วก็ใส่ไก่ อกไก่ลงไปเจ้า ใผจะใจ๊เป๋นน่องหรือเป๋นกระดูกก็ได้นะเจ้า ติดจิ๊นนะเจ้า เสร็จแล้วเฮาก็จะปรุงรสเจ้า ด้วยน้ำของมันนะเจ้า น้ำนี่เฮาจะเอาเป๋นน้ำต้มของข้าวมันไก่ตวยเนาะเจ้า ปรุงรสตวยชูรส รสดี ซีอิ๊วขาว คนอร์ลงไปเนาะเจ้า จิ้มเหียก่อนก็ได้นะเจ้า ถ้ามันจ๋างหรือมันนี่ไป เฮาก็เติมเพิ่มได้เจ้า เปื้อจะหื้อรสชาติของข้าวมันพอดีเจ้า เยียะแบบง่ายๆ เจ้า เมืองๆ นะเจ้า ตี้เฮาใจ๊เป๋นอกไก่ เพราะว่ามันจะได้เปื่อยง่ายหน้อยนะเจ้า แล้วก็มันจะได้สุกไวตวยนะเจ้า มันจะได้บ่เหนียวตวยเจ้า จิ๊นนักตวยเจ้า ปรุงรสต๋ามใจ๋ชอบได้เลยนะเจ้า จากนั้นก็รอหื้อไก่สุก ทุกอย่างสุกเนาะเจ้า หื้อน้ำมันสุกแหมหน้อยเจ้า ตี้เฮาใส่ขมิ้นไปเปื้อจะหื้อข้าวของเฮานี่มันเหลืองๆ นะเจ้า อ่อนๆ เจ้า ถ้าใผบ่มักก็บ่ต้องใส่ก็ได้เนาะเจ้า ขมิ้น น้ำก็จะออกมาเป๋นประมาณนี้เจ้า เหลืองๆ หน้อยนะเจ้า ต้มเสร็จแล้วก็ไปพักละไว้เลยเจ้า จากนั้นเฮาก็มาคั่วข้าวเนาะเจ้า ข้าวตี้เฮาจะเอามาคั่ว เฮาเป๋นข้าวหุงเนาะเจ้า ไปซาวน้ำหื้อเรียบร้อยแล้วเนาะเจ้า แล้วก็พักละไว้สักกำเนาะเจ้า นำมาเตรียมหม้อใส่น้ำมันละไว้เลยเจ้า เฮาจะเอาข้าวมาคั่วหื้อมันหอมก่อนเนาะเจ้า รอน้ำมันฮ้อนสักกำเจ้า ถ้าบางคนบ่มักเอามาคั่วก็บ่เป๋นหยังเนาะเจ้า เฮาก็ใส่น้ำหั้นได้เลยเจ้า น้ำมันเริ่มฮ้อนแล้วเจ้า เฮาก็จะใส่หอมขาวตุ๊บนะเจ้า หรือเอาตำเอาก็ได้นะเจ้า ละเอียดหน้อยก็ได้ หรือว่าหยาบๆ หน้อยก็ได้เจ้า คั่วหื้อหอมสุกหน้อยเจ้า เหลืองๆ หน้อยนะเจ้า หื้อหอมๆ เจ้า ใจ๊ไฟก๋างๆ เจ้า อ่อนๆ เนาะเจ้า ข้าวเฮาจะใจ๊ประมาณอยู่สามก๊อกเจ้า สามก๊อกลิตรน้อยนะเจ้า หอมเริ่มได้แล้วเจ้า ใส่ข้าวลงไปแล้วเจ้า จากนั้นก็คนหื้อเข้ากับหอมเจียวเจ้า หื้อน้ำมันตวยนะเจ้า ซึมเข้าไปในข้าวเจ้า คนไปเรื่อยๆ เจ้า หื้อข้าวมันหอมๆ สาบหอมๆ หน้อยนะเจ้า เฮาจะเอาหื้อน้ำมันแห้งแหหน้อยเนาะเจ้า ข้าว ข้าวมันจะได้เป๋นเม็ดหน้อยเนาะเจ้า เฮามาคั่วก่อนตี้จะเอาไปต้มเนาะเจ้า เสร็จแล้วก็ไปเตรียมหม้อเลยเจ้า หม้อหุงข้าวเจ้า นี่หม้อหุงข้าวเฮาอะเจ้า ก็จะเอา เตรียมหม้อหุงข้าวแล้วเฮาก็จะเอาข้าวตี้เฮาคั่วบ่ากี้นะเจ้า เทใส่ลงไปเลยเจ้า คั่วข้าวแล้วข้าวก็จะออกมาเป๋นเม็ดเนาะเจ้า เวลาหุงก็จะเป๋นเม็ดน้อยเจ้า ถ้าเฮาบ่เอาไปคั่วมันก็จะออกเละๆ เจ้า ข้าวจะบ่ค่อยเป๋นเม็ดเนาะเจ้า ได้ข้าวมาแล้วเนาะเจ้า เฮาก็จะเอาน้ำต้มไก่เนี่ยเจ้า ตี้เฮาต้มบ่ากี้นะเจ้า มาเทใส่ในน้ำข้าวเลยเจ้า กะเอาเจ้า สามก๊อก กะเอาเนาะเจ้า ว่าประมาณเต้าใดเนาะเจ้า เอาปอหม้อลิตรว่าเลยเจ้า นั่นก็คนหื้อเข้ากั๋นหื้อหน้อยเจ้า เฮาจะใส่เอาขมิ้นกับขิง แล้วก็ฮากผักป้อมใส่ลงไปในข้าวตวยเนาะเจ้า เหลือไว้ก่าไก่ แล้วก็เหลือน้ำไว้หื้อหน้อยเจ้า เป๋นน้ำซุปเจ้า หอมๆ เลยเจ้า อันนี้ข้าวน้ำมันบ่ค่อยเหลืองเจ้า ขมิ้นเฮาบ่ค่อยใส่นักเนาะเจ้า มันก็จะออกประมาณนี้เจ้า ถ้าใส่นักแหมหน้อย ข้าวก็จะออกเหลืองๆ แหมหน้อยเนาะเจ้า อันนี้เป๋นสูตรบ้านๆ เลยเจ้า สูตรของเฮาคนเดียวเนาะเจ้า ได้ประมาณนี้แล้วเนาะเจ้า กะไว้เรียบร้อยแล้วเนาะเจ้า เฮาก็ไปเตรียมหม้อเจ้า เจ้า ประมาณนี้เจ้า จากนั้นก็รอหื้อข้าวมันสุกเจ้า หุงข้าวหื้อมันสุกเนาะเจ้า สุกแล้วเจ้า มาผ่อกั๋นเจ้า ฮ้อนตวยเจ้า หอมๆ เลยเจ้า หน้าต๋าประมาณนี้เลยเจ้า ข้าวจะเป๋นเม็ดเลยนะเจ้า หันก่อเจ้า เสร็จแล้วก็มาจัดใส่จานไว้เลยเจ้า เจ้า ประมาณนี้เลยเจ้า ข้าวจะออกเหลืองอ่อนๆ เนี่ยเจ้า เฮาใส่ขมิ้นน้อยๆ จ้ะเจ้า กิ๋นกับบ่าแตงผักป้อมเจ้า แล้วก็มีน้ำจิ้มน้ำซุปหื้อหน้อยเนาะเจ้า ฝากกดไลก์ กดแชร์ กดติดตามตวยเจ้า ขอบคุณเจ้า